ไหว้ปรางขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัฒน์ เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย ตลอดจ๋นพระเถรานุเถระ ครูบาอาจ๋ารย์ ภิกขุสามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด ศรัทธาญาติโยมพุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สามสถานีสามคลื่นของวัดหนองก๋าย สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นตางวิทยุชุมชน เสียงต๋ามสายหอกระจายข่าว ตี้ตางสมภารเจ้าวัด ตางป้อแก่ป้อแคว่น ได้เปิดออกต๋ามเสียงต๋ามสาย ต๋ามหอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ต๋ามหมู่บ้านต่างๆ อยู่ในเวลานี้ บ่เต้าแต่นั้น เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางอินเทอร์เน็ตทุกช่อง ตี้ตางพระสงฆ์องค์สามเณรเจ้า ตี้ตางญาติธรรม ได้กดแชร์ กดไลก์ ส่งไปหื้อญาติโยมเปื้อนฝูง ในกลุ่มของตางเฟซบุ๊ก เฟซไลฟ์ต่างๆ ได้สดับรับฟังกั๋น ก็ต้องขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกสถานีกับทุกท่านมา ณ โอกาสนี้ตวย รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะแบบปื๊นบ้านล้านนามาปบมาปะกับญาติโยม ตลอดจ๋นครูบาอาจ๋ารย์พระสงฆ์องค์สามเณร ได้สดับฮับฟังกั๋นเป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋าย ไปจ๋นเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตี้ฟังสัญญาณจากวัดพระแก้วนั้น ปะกั๋นเมื่อค่ำยามคืนเน่อ ขอบพระคุณทุกท่านตี้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด แล้วยังบ่เต้าแต่นั้น ได้สละเวล่ำเวลาอันมีก้าอันมีศีลของต้าน ปากั๋นมาเยี่ยมมาเยือนอาตมาภาพ หรือตี้ศรัทธาฮ้องตุ๊ลุงในวัง ตุ๊ลุงในวัง ปากั๋นมาเยี่ยมมาเยือนแอ่วกั๋นหากั๋นเถิงตี้วัดวังสิงห์คำบ่ขาดสาย บ่เต้าแต่นั้นยังได้สละปัจจัยเงินทองของอันบริสุทธิ์ ตี้หามาด้วยน้ำพักน้ำแรง น้ำเหื่อน้ำใคร น้อมนำมาถวายเป๋นตาน เปื้อพัฒนาวัด ก็ต้องขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมญาติธรรมทุกๆ ท่าน ปะกั๋นวันนี้ตื่นเจ๊าอากาศก็ยังสดชื่นแจ่มใสต่อกั๋นมาอยู่ วันสองวันนี้ฝนฟ้าก็ตกต้องลงมา เตปาอาฮักษ์ พญาปชุนะ พญาปาจ้อน เปิ้นเตสน์เตสนาธรรมกั๋นหลายตี้หลายแห่ง อันตี้พิธีสำคัญก็บนวัดพระธาตุเจ้าดอยสุเตพ จัดเตสน์เตสนาธรรม พญาปาจ้อนขอฝน โดยเมตตาบารมีธรรม หลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี ตี้ปรึกษา รองเจ้าคณะภาค 7 แล้วก็เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ ฮ่วมกับตางส่วนราชก๋านจังหวัดเจียงใหม่ อันมีต้านผู้ว่าราชก๋านจังหวัดเป๋นประธาน พร้อมกับงานสัปดาห์ส่งเสริมพระพุทธศาสนา วันวิสาขบูชาและประเพณีเตียวขึ้นดอย ส่งน้ำพระธาตุตวย เปิ้นก็ลวดจัดเจิมเข้าไป เปื้อหื้อฝนฟ้าตกต้องต๋ามฤดูกาล ปิจะข้าวกล้าต้นไม้ต้นตอก จะได้ฮับน้ำ ตลอดจ๋นมนุษย์คนเฮาก็จะได้ฮับความชุ่มฉ่ำจุ่มเย็น อันนี้แหละเป๋นพิธีกรรมตี้บรรพชนได้ปฏิบัติได้ทำมา ก็ฝนฟ้าก็ตกลงมา คืนก่อนตะคืนก็ตก สองสามคืนมานี้ ก็เข้าใจ๋ว่าคงจะมีหลายพื้นตี้ตี้ตก แต่ก็ยังมีหลายพื้นตี้ตี้ยังบ่ตก ก็อดใจ๋รอ เพราะช่วงนี้ก็จะเข้าสู่หน้าฝนละ แต่ว่าวันเวลากับไอ้ตางธรรมชาตินี่มันอาจจะหลั่นกั๋นไปหน้อย เฮาสังเกตหันว่าต้นไม้ต้นตอกอย่างเมื่อก่อนนั้น ปี๋ใหม่มาปุ๊บ ดอกซอมพอ ดอกลมแล้งจะเบ่งบานสะพรั่ง แต่บ่าเดี่ยวปี๋ใหม่ปอแล้วล่ะ ดอกเจียนจะบานตวยก้น อันนี้ก็เหมือนเดียวกั๋น บางเตื้อเข้าพรรษาไปได้จัดมวลฝนเต้นจะตก มันอาจจะไหลเลื่อนกั๋นไป ก็อย่างก๋านเวลาตี้วันสังขารล่อง วันเนา วันเน่า วันพญาวันตี้เฮาถกเถียงกั๋นนั้นนะ มันก็มาจากอันเนี้ย ก๋านเวลามันเคลื่อนคล้าย มันย้ายกั๋นไป อันนี้ก็หื้อญาติโยมศรัทธาเฮาได้เข้าใจ๋ต๋ามนี้ ใผยังบ่ลุกเตื้อ ลุกกั๋นได้ละเน่อ เวลานี้ 6 โมง 13 นาทีแล้ว แสงเงินแสงทองจับขอบฟ้ารุ่งอรุณวันใหม่มา เป๋นเวลาตี้เฮาจะต้องปฏิบัติกิจธุระภาระหน้าตี้ต่างๆ ในรอบวันของเฮา ก็ลุกมาทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ไหว้พระสวดมนต์ ทำจิตใจ๋หื้อเป๋นสมาธิ สักนาที 2 นาที ตรวจตรา สำรวจความพร้อมตี้จะปฏิบัติหน้าตี้กิจก๋านต่างๆ ในรอบวันเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๋ำป๋าสี่ต้น ตี้ตุ๊ลุงได้นำมาเตสน์หื้อญาติโยมได้ฮับฟังกั๋นเป๋นประจ๋ำ กู้เจ๊า กู้เจ๊าก็ได้ฟังกั๋น อี่ป้ออี่แม่ลุกมาก็เตรียม โอ้ จะได้ฟัง เฮาฟังกั๋นตึงวันนี้มันยังบ่ใค่ขาดต๋อน ในต๋อนตี้แล้ว พระธรรมเตสนาได้ลำดับก๋านมาเถิง องค์อมรินทร์พระอินทร์เจ้าฟ้าได้นำปาเอาสี่กุมาร หรือว่าจ๋ำป๋าสี่ต้นตี้ได้มาเกิดอยู่กับป้อฤๅษี อันมีเสตกุมาร ปิตราชกุมาร สุวรรณกุมาร และนันตกุมาร สี่ปี้น้อง ได้ล่องลอยนาวาเฮือสะเปา ไปตวยองค์อมรินทร์พระอินทร์เจ้าฟ้าตี้แถลงเปศมาเป๋นป้อผ้าขาว เปื้อตี้จะนำปาสี่กุมารไปสู่บ้านเมือง ไปปบไปปะ ใส่ป้อใส่แม่ โดยเฉพาะแม่ปทุมมา ตลอดจ๋นป้ออุ๊ยแม่ม่อน ตี้ได้จุบเลี้ยงมา เปื้อตี้จะหื้อได้คลายเหงา ในต๋อนนี้สะเปาของสี่กุมารดั้นด้นมาเถิงยังเมืองยักษ์ ซึ่งตี้เมืองยักษ์นี้ก็มีพญาเจ้าเมืองสิงหราช เป๋นผู้ปกครองบ้านปกครองเมือง แล้วก็มีลูกสาวคนนึ่งจื้อขันธมาลา พญายักษ์ก็ขางนักแก เฝ้าดูแลผ่อกวยตลอด แล้วก็โดยเฉพาะบ่ใค่หื้อใผได้ล่วงล้ำเข้ามาในเขตเมืองนี้ องค์อมรินทร์พระอินทร์เจ้าฟ้าได้ใจ๊เวทมนตร์บดบัง บ่หื้อเสนายักษ์ตังหลายได้ฮู้ได้หันเฮือสะเปาเตื้อ ได้นำปาเฮือสะเปามาเถิงเทียบต้าใก้เมือง ใก้เบงจรหรือว่าป่องตี้ขันธมาลา หรือว่าใก้เมือง ใก้ผาสาทแก้ววิมานคำของเมืองนี้เต๊อะ พอตื่นเจ๊ามาก็คลายมนต์หื้อเสนายักษ์ตังหลายได้ฮู้ หมู่เสนายักษ์ตังหลายก็ตกใจ๋ โห เฮือหมู่นี้ เฮือสะเปานี่มันเป๋นเฮือใผ เข้ามาเมื่อยามใดนี่ ยังบ่มีใผตันฮู้ตันหัน ปกติแม้แต่มดแต่แมงเล็ดลอดเข้ามาก็ตึงหัน แต่นี่เฮือสะเปาเข้ามาลำบะเละบะเล่นบ่หัน ก็นำความไปกราบทูลไปบอกหื้อพญาสิงหราชเจ้าเมืองยักษ์ พญาสิงหราชได้ฮู้จาอั้นก็สั่งเสนาอำมาตย์ เสนายักษ์เนี่ย โอ้ จะอี้บ่ได้เน่อ จะเป๋นใผบ่ฮู้ มาดีมาฮ้ายบ่ฮู้ กาว่าขนสรรพาวุธมาจะมาฮบมาผาบเมืองเฮากา หรือว่าเปิ้นจะมาก๊ามาขายมาด้วยเหตุก๋ารณ์ใดกิจก๋ารณ์ใด ก็สั่งหื้อเสนายักษ์เนี่ยไปดู เสนายักษ์ได้ฮับบัญชา ได้ฮับองค์ก๋ารจากพญาสิงหราชจาอั้น ก็สวดมนต์วิเศษ สวดมนต์คาถาเนรมิต กลับก๋ายร่างเป๋นสกุณา หรือว่าเป๋นนกจอก บินออกจากตี้อยู่ ไปสู่ยังเฮือสะเปา เปื้อไปตรวจสอบดูว่า ในเฮือมีอะหยังพ่อง มีใผมาพ่อง เสนายักษ์ในฮ่างนกจอกก็บินไปก็ไปสำรวจผ่อ ก็หันว่า เออ คนตี้มาในเฮือนี้มีห้าคน หนุ่มสี่คน เฒ่านึ่งคน นุ่งผ้าก็เปาะสมเปิงควร เป๋นผู้ตี้มีศีละพรรณพิราชดูงาม พอตรวจสอบไปจ๋นทีแล้ว ฮู้เรื่องราวแล้วก็เอาข่าวนี้ไปแจ้งหื้อกับพญาเจ้าเมือง พญาเจ้าเมือง พญายักษ์ ได้ฮู้ได้หันจาอั้นก็เลยสั่งหื้อเสนายักษ์ตังหลายเตรียมพร้อม เปื้อตี้จะไปกับปราบปรามไปดูว่า ไป ไปจาใด มาจาใด ซึ่งก็ พอฮู้จาอี้แล้ว ย้อนกล่าวเถิงตางฝ่ายองค์อมรินทร์ พระอินทร์เจ้าฟ้า ฮู้ว่า เออ ยักษ์หันละ ฮู้ละเน่อ แล้วก็เตรียมพร้อมตี้จะมารบมาปราบเฮา เพราะฉะนั้น องค์อมรินทร์ พระอินทร์เจ้าฟ้า ก็เลยสั่งหื้อเสตกุมาร เสตกุมารปี้เก๊า ไปสู้รบไปผาบเอา ส่วนตึงหมดนั้นหื้อรอผ่อก่อน ถ้าบ่ไหวก็จ้วย หื้อเสตกุมารเป๋นผู้ออกหน้ารบผาบก๋ำจัดปราบปรามก่อน เรื่องราวมาเถิงตี้นี่ในต๋อนตี้แล้ว เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่า จ๋ำป๋าสี่ต้นจักเป๋นจาใด ขอเจื้อเจิญเจริญปอน สาธุชนญาติโยม ได้ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรสธรรมเตสนา จ๋ำป๋าสี่ต้น ลำดับลำล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นเสตกุมารหน่ออายจึงตอบถ้อยจ๋าไขว่า เฮาจักไปสู่ห้องแดนเต๊ต้องปัญจลนคร เฮามานอนยังจอดหื้อหิวหอดหมายหาย เถิงยามหงายแดดกล้าก็จักว่าลาไป ของอันใดหลายหลากอันต้านหากนำมา เฮาบ่ผาถนาใคร่ได้เอามาใจ๊กับต๋น ต้านจุ่งคนปอกเต่าไปคืนเจ้าราจา อย่ารอราเนิ่นจา จุ่งรีบกว่าไปปัน อย่ามาผันแวดไก๋ยังเฮือใหญ่เล่ารา ขุนเสนายักษ์ถ้อยจึงตอบถ้อยกำไปว่า เป๋นสันใดสู่เจ้าพงหนุ่มเฒ่าเด็กข้ากำปากจ๋าหาดเฮาบ่นับเต้าเมืองเฮา บ่ฮับเอาของตอมกวนปากอ่อนกำจ๋าหวานปอยจ๋าหาญหยาบจ๋ากับเจ้ากั๋นเจ้าฟ้าหอคำ ได้ยินกำสูกล่าวเตี้ยงโขดฮาวเหลือหลาย สูเตี้ยงต๋ายจุผู้บ่ค้างอยู่แดนใด เจ้าสายใจ๋เสตราชฟังโอกาสไขจ๋าแห่งเสนายักษ์ใหญ่ฮ้อนเอาไม้เหลือหลาย ยิ่งพันภายบ่จาถือดาบกล้าสรีกั๋นใจ๋เสด็จไปตี้ไกลกะกำคอยักษ์ใหญ่บัดเดี่ยว แล้วรีบเร็วบ่จ๊า เต้นขึ้นฟ้าไปบน เอาดาบมงคลวัดวาดตัดคอยักษ์ขาดเร็วไว แล้วก็ซัดไปบ่จ๊าตกลงต้าดอนทราย ยักษ์ผีพรายยศใหญ่ฤทธีใจ๋สามานมีใจ๋หาญองอาจจบฉลาดทิพย์ประมวล จึงเอาหัวต๋นนั้นเล่ามาต่อเข้าเร็วปาน ก็ติดกั๋นดั่งเก่าบ่ได้เข้ามรณา แล้วไกลกล้าฟั่งเฝ้าเข้าสู่ดาวปุรีอัญจุลีขาบไหว้เซิ่งเต๊าไท้ราจา ไขขีญากล่าวอู้หื้อได้ฮู้จุประก๋าน ก็มีหั้นแลนา สีหราชา ส่วนอันว่าพญาสิงหราชฟังโอกาสทูลสา แห่งเสนาผู้ใหญ่ ยินโขดไหม้เหลือใจ๋ เป๋นดั่งไฟก๋องใหญ่มาวู่ไหม้ก๋ายา จึ่งหื้อเสนาแกว่นใจ๊ เอาค้อนไห้ก๋องใจ๊ สัญญาไปไขว้ห้องคงเขตต้องปาลา หื้อเสนา มวลหมู่มาพร้อมอยู่เร็วไว เสนาในตั๋วดาวฟังเสียงเป่าก๋องใจ๊ เขารีบไวบ่จ๊ามาพร้อมหน้าสัปปาน เจ้าหอจันทร์สิงหราชก็โอกาสไขจ๋า หื้อเสนาน้อยใหญ่ฮู้แจ้งไขว้จุประก๋าน เสนาหารหาดเฮาได้ฮู้ข่าวต๋ามมี เขายินดีจื้นสู่โห่ฮ้องอยู่นั้นเนือง ปานดั่งเมืองใหญ่กว้างจักแตกม้างเพตา ต่างก็ทูลสาน้อมไหว้ว่า ขอเต๊าไท้เหนือหัว อย่าได้กลัวและยาน อย่าสะต้านไปใด จุ่งมีใจ๋โจมจืน อยู่ระรื่นยินดีกับเตวียอดซอย และนางนาฏน้อยกัญญาน้อยผางกา ผาสาทอย่ากึ๊ดขวาดอันตราย ข้าตังหลายน้อยใหญ่ ข้ามฮับใจ๊อาสา บ่หื้อราชาเป๋นเจ้าได้หม่นเศร้าหรทัย โยธาในมวลหมู่จึงรีบไปสู่นาวา ยับเด็กขาต่างดาวมาถวายเต๊าภูมินทร์ หื้อได้กิ๋นกับเหล้าก่อนเมื่อเจ๊ายามงาย เสนาหลายตั๋วนา อันเป๋นยักษ์กล้าพงไพร อาวุธหลายพร้อมไขว้ ตั้งหน้าไม้ธนูสิงห์ อาจจักยิงดอยใหญ่ หื้อปังไขว้ลงมา แล้วไกลกล้าโห่ฮ้องออกจากห้องเวียงใจ๋ เปื้อจักไปผาบเจ้าอันอยู่เฝ้านาวา ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นองอาจ หันบทบาทไปหลัง อัฏฐะยังไปแจ้ง พระจึงแสดงเตสนา ว่า สัพเพ ยักขโยธา อัตตโน กาเย นิมิตวา ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนโยธายักษ์ใหญ่ ฤทธีใจ๋สามาน พ้องบันดาลแถลงเปต ดูวิเศษนานา พ้องเป๋นนาคายาวใหญ่ ยะอาปากไว้ลื่นเหือ พ้องเป๋นเสือและจ๊าง อ้าปากกว้างปูนกลัว พ้องมีตั๋วสูงใหญ่ ถือต้อนไม้กับต๋น พ้องเยียะต๋ามมนเต้าบาท สูงขนาดป๋ายต๋าน เยียะปุมมาบานต้องใหญ่ เล่นแล่นไขว้ เล่นลายไขว้ตังตั๋ว มีผมหัวงอกงอด หนวดต้วงตอดไปมา แสร้งโกธาห้าวหาด กัดเขี้ยวงาดงาดปูนกลัว พ่องมีตั๋วผางหาย เอามือซ้ายก๋ำงู มือขวาจูดาบกล้า พ่องสยองขึ้นฟ้าสะสน จุมรีปนน้อยใหญ่แห่งต้าวไท้สิงหราชา ข้ามอาสาจุผู้บ่ห่อนฮู้พระหนี กั๋นเมี้ยนดีพร้อมไขว้เสนาใหญ่หลวงหลาย ก็ผันผายกล้าพรากออกไปจากเวียงใจ๋ ไหลหลั่งไปฮอดไก๋ตี้เฮือใหญ่นาวา ก็มีหั้นแลนา เมื่อนั้นเสตกุมารหน่อหล้า บ่ได้จะเร็วไว ถือดาบสะหรีกั๋นใจ๋ ผดออกไปอยู่นอกแคมเฮือ ผ่อตางเหนือและใต้ ยักษ์ล้อมไว้ตุ๊กปาย ยักษ์โผงผายมวลหมู่เข้ามาสู่สะสน พ่องเป่ามนต์กุลใหญ่ บังเกิดได้เป๋นไฟ เจ้าสายใจ๋หน่อเนา ลูกศิษย์เจ้าป้อละสี ก็เป่ามนต์ดีต้านต่อ เป๋นฝนหล่อลงมา จุมยักษ์ขาดอยไร้ ยิงหน้าไม้ปืนไฟ เสียงดังไปมีก้องสนั่นฮ้องดินดาน เสตกุมารเลิศแล้ว ก็แกว่งดาบแก้วสะหรีกั๋นใจ๋ ปัดปืนไฟหน้าไม้ปอกคืนใส่ ยักษ์ขาลวดมรณาหลาย แลตกลงแผ่สากร หน่อภูธรเสตราช ฤทธิอาจเหลือใจ๋ แกว่งสะหรีกั๋นใจ๋แถมเล่า แสงดาบเข้าต่อต๋า ยักษ์มรณาหมู่มวลหมู่ ตกลงสู่วังธาร ส่วนขุนหาญผู้เฒ่าอันเป๋นเก๊ารีบปน ก็เป่ามนต์บ่จา จุมพวกกล้าโยธาอันมรณาเสี้ยงไขว้ ก็ฟื้นได้บ่าเดี่ยว แล้วรีบเร็วมวลหมู่เข้ามาสู่สัปปาน เขาปากั๋นแวดไว้ พร้อมเสี้ยงไขว้จุปายต๋น บุญผายยอดซอย แสงกล่าวถ้อยกำไป ว่าเฮามาไก๋หิว ฮอดมายังจอดก๋างฟอง บ่ผิดกองแบบเบา ฮอยรีดเก่าโบราณ บ่จะหันห้าวหาด บ่ประมาทดูแควน กำเจ็บแก่นแสบไหม้ บ่ห่อนได้ไขจ๋า สันใดจ๋าสู่เจ้า มีมากเต้าหนานำ มีใจ๋ดำหยาบจ๊า จักมาฆ่าเฮาต๋าย กั๋นสู่ไม้ใฝ่หอย ฮักลูกน้อยเมียต๋น จุ่งรีบหนปอกเต้า คืนตี้เก่าเกหา กั๋นรอราเนิ่นจ๊า กูจักฆ่าสู่ต๋าย หื้อวำวายมวยมอด บ่หื้อรอดคนใด กั๋นจะใค่กล่าวแล้ว ก็แกว่งดาบแก้วสะหรีกั๋นใจ๋ เสนาในน้อยใหญ่อันอยู่ไก๋กองต๋า ก็มรณากรอยกลาด คอปูดขาดเสียต๋น ส่วนลี้ปนมวลหมู่อันตั้งอยู่แดนไก๋ แสงดาบใสวะวาดเข้าจะลาบ สายต๋าจักไก๋กล้าจากตี้ บ่แจ้งตี้หันตาง ย้อนต๋าฟางมืดบอด จุกยั้งจอดลวงลาย ขุนยักษ์พรายฮาวหาด อันคอขาดเสียต๋น ก็เป่ามนต์เข้าใส่ลวดต่อได้คืนมา ก็ซ้ำโกธาหาดฮาว หมายบาปดาวบุญมี รบผาบตี๋หลายเตื้อ ลบล้างเรื่อเมินนาน ก็มีหั้นแลนา ตะตาสีหราชายักโข ในกาละนั้นไส้ พญายักษ์ใหญ่สิงหราชา หันเสนาหลายแหล่ เต้าล้มแผ่เมือมอน เต้าภูธรยักขราช โขดห้าวหาดปานไฟ รีบเร็วไวบ่จ๊า ย่อออกก่อนนารีปน แล้วเป่ามนต์เข้าใส่ บังเกิดได้เป๋นฝน ลุกลามไปเอา บังเกิดได้เป๋นไฟ ลุกลามไปเอาไหม้ยังเฮือใหญ่นาวา เจ้าบุญนาเสตราช ก็รีบสวาดยังมนต์ ก๋ายเป๋นฝนห่าใหญ่ตกลงใส่บัดเดี่ยว ไฟเป๋นเปลวดับมอด บ่ตันรอดนาวา เจ้าพญายักษ์ใหญ่สวาดมนต์ใส่แถมหน ก๋ายเป๋นฝนมีดพร้าหอกดาบกล้าคมผายตกเป๋นสาย ย้ายตี้บ่เว้นตี้แดนใด เจ้าใส่ใจ๋หนอดเนาน้อมไหว้ เจ้าราศีสวาดมนต์ดีบ่จ๊า ก๋ายเป๋นลมกล้าเร็วไว ปัดอาวุธไปจากห้อง ไปตกต้องไก๋ต๋า จุมเสนาหนุ่มเฒ่าก็จ้วยเจ้าจุมมันเขาเข้ามาปันพร้อมหน้า เงื้อดาบกล้าโกงธนู ยกขึ้นจูดาหยาด ยกสีนาฏดายิง ยังเจ้าบุญปิงหน่อน้อย หื้อกลาดกลอยมรณา เมื่อนั้นขุนอินตาเจ้าฟ้า หันเสิกกล้าเหลือใจ๋ จึงจักใค่บอกกล่าวแก่เจ้าหน่อเต้านันทกุมาร หน่อโพธิญาณต๋นองอาจ ว่าดูราเจ้าน้อยนาถบุญนา บัดนี้นาเสิกใหญ่วังแวดไว้จุปาย ต๋นบุญผายน้องเนา จุ่งจ้วยปี้เจ้าเร็วไว กันบ่ไปรีบหาวต๋นปี้เต้าเตี้ยงมรณา หน่อปุทธาฟังแล้วก็กลาดแคล้วเร็วไว ออกเฮือไปบ่จ๊า ยืนต่อหน้าโยธา ยกมือสาตั้งเกล้าไหว้ยังกุณป้อเจ้าละสี ต๋นมีวัตรดีกุณใหญ่ กึ๊ดใจ๋ใฝ่อธิษฐาน ขอยักษ์มารมวลหมู่ ตกลงสู่กงกา หื้อแข้งขากระด้าง อย่าหื้อม้างวำวาย ต๋นบุญผายยศใหญ่ก็จี้มือใส่เร็วปัน เจ้าหอจันทร์สิงหราช ตั้งขุนห้าวหาดเสนา พร้อมโยธามวลหมู่ก็ตกลงสู่สากร เป๋นดั่งขอนต้อนไม้ หล่อค้างไว้แต่หัว ส่วนลำตั๋วไปต่ำ จ๋มลงน้ำวังทาน เสนาหารน้อยใหญ่ตั้งเต้าไทยสิงหราชา โจใจ๋เววาสตานจุผู้ ยานกั๋วต๋าย ยอมือผายตั้งเกล้า น้อมไหว้เจ้าพุทธา ว่าขอขุนนาหื้อป๊นโต้ษตางต๋าย ตูขอถวายเมืองใหญ่ พร้อมเสี้ยงไขว่จุอันอัน แด่เจ้าจอมขวัญบุญกว้าง ได้สืบสร้างแตนไปหน่อจอมไตรนันทราช ฟังโอกาสกำจ๋า แห่งยักขามวลหมู่ ก็ขวาดฮู้ในใจ๋ว่ายักษ์จังไรน้อยใหญ่อ่อน น้อมไขว่จุคนคน จึงจี้มือโต นับบ่จา หื้อยักษ์กล้าลวงหลาย ได้ผันผายกล้าพราก ขึ้นป๊นจากโกงกา ส่วนพญายักษ์ใหญ่พร้อมป่าไพร่ไตรรีบปน ป๊นวังวนน้ำกว้าง บ่มวยม้างมรณา ต่างโสมนัสสาจื้นสู่ แล่นมาสู่หลวงหลาย ยกมือถวายน้อมไหว้ ซึ่งเจ้าหน่อไทยนันทกุมาร สาธุก๋านสะสาว ขอราธนาเต้าบุญนา เป๋นพญาแตนแต้น หื้อมั่นแก่นกับเมือง ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสีต้นต๋อนตี้ 17 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนเจ้าข้าตังหลาย ได้สดับฮับฟังจ๋ำปาสีต้น ผ่านป๊นจบไปแถมนึ่งต๋อน ซึ่งต๋อนนี้ตังสี่กุมาร ล่องลอยนาวา พร้อมกับองค์อัมบรินทร์พระอินทร์เจ้าฟ้า มาเถิงยังด่านเมืองยักษ์ ยักษ์ตังหลายนำความไปกราบทูลพญาหัวหน้ายักษ์ พอได้ฮู้จาอี้ก็โขด สั่งหื้อเสนาอำมาตย์ยักษ์ตังหลาย ออกรบทัพจับศึก ตางป้อขุนพญาอินทร์ ก็สั่งหื้อตังปี้อ้ายคนเก๊า คือเสตกุมาร ได้ออกรบทัพปราบกับยักษ์ ผลัดกั๋นรุกผลัดกั๋นรับ สลับกั๋นไป จ๋นสุดท้ายหันว่า โอ้ ข้าจะบ่ไหว องค์อัมบรินทร์พระอินทร์เจ้าฟ้า ก็เลยสั่งหื้อน้องหล้านันทกุมาร ได้ออกไปจ้วย ฮบผาบกับยักษ์ตังหลาย จ๋นบัดนี้ได้ปราบปรามยักษ์ตังหลายจ๋นราบคาบ ตางยักษ์ตังหลาย มันมีพญายักษ์ ยอมสัตย์ ยอมก๊าน ยอมยกมือถอยทัพ แล้วก็ปากั๋นจะน้อมไหว้ขออาราธนาหื้อกับนันทกุมาร ได้สืบบ้านแตนเมือง เป๋นเจ้าบ้านเจ้าเมืองแตน เรื่องราวจักเป๋นจาใด นันทกุมารจะฮับกา ป้อพญาอินทร์จะหื้อใผเป๋นเจ้าบ้านเจ้าเมืองตี้นี่ แล้วจะได้หยังพ่อง บรรณาก๋าร เรื่องราวจะดำเนินก๋ารไปจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ ในช่วงต๊ายรายก๋าน วันนี้ก็ขอเมตต๋าเวลาแจ้งข่าวสารงานต่างๆ หื้อกับป้อออกแม่ออกศรัทธานาบุญเน่อ ได้ฮู้ได้ทราบได้โมทนาสาธุ ได้ร่วมบุญกิ๋นบุญตาน ในช่วงนี้อยู่ในช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา โอกาสวันวิสาขบูชา จึงได้เวียนมาบรรจบครบรอบดังตี้เฮาเจ้าข้าอี่ป้ออี่แม่ได้ฮู้ ซึ่งตางสถานีเปิ้นก็ได้เปิดสปอต ตางครูบาอาจ๋ารย์นักจัดรายก๋าน เปิ้นก็มาอู้มาเอ่ยหื้อฟัง เกี่ยวกับวันสำคัญในตางพระพุทธศาสนาของเฮา ซึ่งวันวิสาขบูชานี้ เปิ้นจัดเป๋นวันสำคัญของโลก ทั้งนี้และทั้งนั้นก็เพราะหลักธรรมกำสอนในตางพระพุทธศาสนาของเฮา เป๋นตี้ประจักษ์แล้วแก่ชาวโลก บ่ว่าจะอยู่จ๊อกใดแจ่งใดมุมใด แม้แต่ประเทศมหาอำนาจตี้เปิ้นมีก๋ำลังอย่างต่างๆ เปิ้นก็น้อมยอมฮับว่าพระพุทธศาสนา หลักธรรมกำสอนของพุทธองค์นั้น เป๋นหลักแห่งสันติภาพ บ่ได้สอนหื้อฆ่าฟันบั่นแตงกั๋น เปิ้นบ่ได้สอนหื้อเบียดเบียนกั๋น สอนหื้อได้อยู่ร่วมกั๋นโดยความฮักใคร่ ด้วยเมตตาธรรม สงเคราะห์อนุเคราะห์จ้วยเหลือจุนเจือกั๋น บ่ถือจั้นวรรณะ บ่แบ่งพรรคแบ่งพวก หื้อกลมเกลียวกั๋น เมื่อผู้มีอำนาจหรือผู้ปกครองบ้านเมืองประเทศต่างๆ หันสมควรหันดี เปิ้นก็ยกยอเอาพระพุทธศาสนาเฮานี้ ไปเผยแผ่แนะนำหื้อประชากรในแต่ละประเทศของเปิ้น ได้น้อมนำไปประพฤติปฏิบัติ จึงเป๋นเหตุหื้อองค์การสหประชาชาติ เปิ้นได้ประกาศรับรองว่าวันวิสาขบูชาเป๋นวันสำคัญของโลก เราต้านตังหลายเป๋นจาวพุทธก็ควรตี้จะชื่นชมสมนัสยินดี และบ่ใจ้ชื่นชมสมนัสยินดีบ่ดาย เฮาก็ต้องภาคภูมิใจ๋และปฏิบัติ ต๋ามหลักธรรมกำสอนของพระพุทธองค์ มีก๋านฮักษาศีล เจริญเมตตาภาวนา ประพฤติวัตรปฏิบัติธรรมไป ลดละเลิกกิเลส อาสวะ ตัณหา อบายมุขต่างๆ เน่อ ก็เจิญจวนต้านตังหลาย โดยเฉพาะในวันตี้ 18 อันเป๋นวันสำคัญนั้น ก็เจิญจวนร่วมทำบุญตักบาตร หลังจากนั้นก็ประพฤติปฏิบัติธรรม ฟังเตสน์ฟังธรรม ไหว้พระสวดมนต์เวียนเทียน ไปวัดบ่ได้ก็ทำตี้บ้าน และตี้สำคัญแหมอันนึ่ง ขอเจิญจวนพุทธศาสนิกชนทุกท่าน ร่วมรณรงค์นุ่งขาวห่มขาว หรือจะใส่เหลือง เพราะในช่วงนี้ก็ยังอยู่ในช่วงสำคัญ วันในช่วงของบรมราชาภิเษก ก็ขอเจิญจวนทุกท่านเน่อ และนอกจากนั้นก็มีงานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ หลายวัดหลายวาตวยกั๋นเน่อ ในละแวกใก้เคียงนี้ก็ตี้วัดบวกครก วัดบวกครกเหนือ วัดบวกครกใต้ ตำบลต้าวังต๋าน วัดป่ากล้วย ตำบลต้าวังต๋าน ตลอดจ๋นตังในตำบลป่าแดดนี่ก็วัดเกาะก๋าง หลายวัดนี่เด้อ โดยเฉพาะทุกวัดเปิ้นก็ทำอยู่แล้ว แต่ว่าเปิ้นมีกิจกรรมสรงน้ำพระธาตุเสริมเข้ามาตวย โดยยึดเอาวันวิสาขะเป๋นหลัก ก็เจียเจิญเจริญปอนได้ไปฮ่วมกั๋นเน่อ แล้วก็ตางศูนย์เผยแผ่ศิลปะวัฒนธรรม ศูนย์ปฏิบัติธรรมธรรมมงคล บ้านครูบอย ตี้บ้านต้นเฮือด ก็เจิญไปร่วมงานเน่อ เปิดศูนย์ปฏิบัติธรรม ศูนย์ส่งเสริมศิลปะวัฒนธรรม ตี้บ้านครูบอย วันเสาร์ตี้ 8 มิถุนายนตี้จะเถิงนี้ตวย ก็เจียเจิญเจริญปอนได้ไปร่วมกั๋นเน่อ แล้วก็ขออนุโมทนาบุญขอบคุณเน่อ ตะวานี้ก็มีป้อออกแม่ออกศรัทธาหลายท่านก็มาร่วมบุญกุศล ขอขอบคุณอนุโมทนาบุญกับป้ออุ๊ยขาว แม่อุ๊ยคำสุข โช ชุ่มพระวงศ์ พร้อมลูกหลานกู้คู่กู้คนเน่อ บ้านแม่ร่องน้อย ต๋ำบลอุโมงค์ อำเภอเมือง จังหวัดละปูน ตะวาได้นำแหวนทองคำน้ำหนัก 1 สลึง 1 วง พร้อมปัจจัยมาร่วมสมทบหล่อพระเจ้าทองคำตวย ขอขอบคุณกับป้ออุ๊ยขาว แม่คำสุข ชุ่มพระวงศ์เน่อ นอกจากนั้นก็มีโยมประเสริฐ โยมคำสร้อย ชุ่มพระวงศ์ ก็ร่วมโมทนาบุญตวย และก็มีโยมมงคล โยมวรรณา มูลชีพ แม่แรงป่าซาง ก็ร่วมโมทนาบุญตวยในก๋านสร้างพระเจ้าทองคำเน่อ ขอขอบคุณมา ณ โอกาสนี้ตวย ตี้วัดวังสิงห์คำจะมีงานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์เน่อ ญาติโยมตังหลาย ร่วมพร้อมกั๋นกับจัดงานฉลองสมโภชศาลาเก้าห้อง ฉลองสมโภชเสนาสนะถาวรวัตถุของวัด โดยก๋ำหนดก๋านวันตี้ 29 วันตี้ 30 มิถุนายนเดือนหน้านี้ แล้วก็บ่ายไปเถิงวันตี้ 1 กรกฎาคม ก็จะมีงานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ อันเป๋นประเพณีของวัดตี้ได้ยึดถือเอาเดือนเก้าดับเป๋นหลัก แล้วก็มีประเพณีใส่ขันดอกปู๋จากุณหลวง พระพุทธ พระธรรม พระสงฆ์ ขันดอก 108 กู้เตื้อก็จัดกั๋น 3 วัน 3 คืน ในปี๋นี้ก็ลวดจัดงานเฉลิมฉลองสมโภชศาลาเก้าห้อง หรือว่าปอยหลวงศาลาเก้าห้อง ศาลาบำเพ็ญบุญ ตลอดจ๋นสิ่งก่อสร้างต่างๆ ตี้ได้สร้างมาถวายไว้ ก็มีสองงาน ตึงปอยหลวง ตึงสรงน้ำพระธาตุ ตึงใส่ขันดอก ร่วมกั๋นทึด ทึดๆ นะ มันจะม่วน จะงัน จะหนัวก็ดี ก็เจิญจวนเน่อ ก็มีหัววัดหัววาต่างๆ มาฮ่วมบุญกุศลตวย ก๋านนี้ตุ๊ลุงก็เจิญจวนอี่ป้ออี่แม่ญาติธรรมญาติโยมเน่อ ร่วมกั๋นเป๋นเจ้าภาพ เฮาจะตานละต๋อนนี้ คือยอดตาน สังฆตานตี้เฮาจะถวายพระเจ้าพระสงฆ์ ก็มีชุดใหญ่ชุดละ 2,000 บาท ชุดก๋างชุดละ 1,000 บาท แล้วก็ชุดน้อยฮับหัววัดชุดละ 300 บาท เจิญจวนอี่ป้ออี่แม่ตี้ฟังอยู่เน่อ ร่วมโมทนาเป๋นเจ้าภาพ หรือจะไห้จะฮอมต๋ามจิตเจตนาศรัทธาก็ได้ ในต๋อนนี้ก็มีญาติโยมมาร่วมกั๋นก็หลายสังละ ขอขอบคุณอนุโมทนาบุญตวยเน่อ ต๋ายรายก๋านวันนี้เหลือเวลาแถมหน้อย ก็จะได้เปิดหน้าไมค์ เผื่อญาติโยมญาติธรรมจะอู้จะเอ่ยตวย แล้วตะวาลืมไปมีนี่แหมซอง ขอบคุณกับแม่อุ๊ยหม่อนกุย โยมอ้อม โยมขิม บ้านแม่แตงตวยเน่อ แม่อุ๊ยหม่อนกุย โยมอ้อม โยมขิม บ้านแม่แตง ก็ได้นำปัจจัยมาร่วมทำบุญตี้วัดวังสิงห์คำตวย ขออนุโมทนาบุญเน่อ สายแรกวันนี้จะมาจากตี้ไหนตางใด 081 783 6540 กริ๊งกริ๊งเข้ามาได้เน่อ 081 783 6540 ใผจะฮ่วมบุญก็ได้ จะอู้จะเอ่ยตวยก็ได้ ตะวามีอี่แม่ก็ปะแป๋ก่ะ ว่าจะฮ่วมบุญตวย ขอเลขธนาคาร บอกว่าหลังไมค์เน่อ โทรเข้ามาดักปิ้ง ถ้าจะฮ่วมตางโอนธนาคารก็หลังไมค์ ตุ๊เจ้าจะได้บอกเลขหื้อ ดักปิ้งวินบอยเนาะ เวลาก็ไปติ๊กๆ เน่อ เหลือเวลาแถมน้อยเดียวก็จะหมดเวลาละ ต๋ายรายก๋านแต๊ๆ บ่ต้องโทรเข้ามาแล้วเน่อ ตุ๊ลุงฮับบ่ได้ ฮับบ่ได้จะใด มันจะไปเบียดเวลาข่าวเปิ้น เพราะฉะนั้นจะต้องออกรายก๋านก่อนสัก 1 นาที 2 นาทีเน่อ เจริญปอน ครับ ขอบคุณครับ ครับ นั่นน่ะ บุญอานิสงส์ ฝนตกหลับสบายเน่อ สาธุ เจริญปอนเน่อ แม่ออนเข้ามาแล้ว รายงานตั๋ว ฝนตก นอนหลับสบาย เจริญปอน ฮัลโหล จากตี้ไหน อะหยังก่อ อ๋อ มันเป๋นธรรมดาเพราะความกดอากาศเน่อป้อเน่อ ถ้าต๊องฟ้าเปิดเปล่งใส มันก็ไปไก๋ แต่ถ้ามันอึมครึมอย่างอี้ มันเป๋นธรรมดา เสียงมันจะรบกวนหน่อย เพราะคลื่นตางอากาศมันตบลงมาโละๆ ละๆ เน่อ อดใจ๋เอา ถ้าใค่ฟังม่วนก็เตื้อมกั๋นทำนักๆ ก่ะ มันตึงม่วน ขอบคุณเน่อ สาธุ เจริญปอน ช่วงนี้มันเป๋นอากาศเมฆหมอกครึ้มนี่นะ อันนี้ก็ก๋านส่งกระจายเสียงอาจจะบ่ชัดเจนเต้าใดเน่อ แจ้งหื้อปี้น้องญาติโยมศรัทธาตวย มันคลื่นอากาศมันนัก แต่ถ้ามันโปร่งใสนี่ คลื่นมันก็จะชัดเจนโดย สายต่อไปมีก่อ ใค่ฟังตี้ไหนตางใด วันนี้มีสองสายเตี้ยกะ อะหยังหายไป หายไป หายไปติ๊กๆ ตี้เปิดหน้าไมค์หื้ออู้นี่ก็บ่ใจ้หยัง เผื่ออี่ป้ออี่แม่ใค่อู้ใค่เอย ใค่อู้กั๋นหนัว ใค่หัวกั๋นม่วน ยามเจ๊าตื่นเจ๊าฟังธรรม ได้อู้ได้จ๋า เปิ้นว่าก็ได้ยินก็เป๋นบุญหู ได้ดูก็เป๋นบุญต๋า ได้สนทนาก็เป๋นมงคล อี้ลอ เฮาก็ได้ตึงหมดตึงมวล ใค่จะอู้ตวยก็เข้ามาเน่อ เจริญปอน จากตางใดนี่ อ๋อ ก่ำลังม่วน ก่ำลังงานเน่อ สาธุ อนุโมทนาเน่อ เจ้า เจริญปอนเน่อ ป้าติ้วมาแล้ว ขอขอบคุณอนุโมทนาบุญ สามสาย พระพุทธ พระธรรมเป๋นเทพบุตร พระสงฆ์เป๋นเทพธิดา วันนี้เทพธิดาก๊านเตพบุตรเน่อ มาสายเดียวอยู่ เตพบุตรนำร่องสองสาย มีสามสาย ก็อนุโมทนาบุญตวย ใค่จะมาฮ่วมกิ๋นฮ่วมตานตวยตุ๊ลุง ก็แจ้งเข้ามาได้เน่อ วันตี้ 29 30 แล้วก็วันตี้ 1 3 วัน 3 คืน มีก๋านใส่ขันดอก วันพูกวันฮือเปิ้นจะใส่ขันอินทขิล ใผบ่ได้มาอินทขิล ก็มาใส่ขันดอกในวังเน่อ จ้วยกั๋นมาร่วมกิ๋นฮ่วมตานตวยกั๋น รถก็คงจะหนัก เพราะว่ามันรวดกั๋นสองสามงาน ตี้เอาจะอี้ก็คือบ่หื้อศรัทธาเฮาได้เหนื่อย รวมพลกำเดียว ถ้าเฮาเยียะสรงน้ำพระธาตุ ก็เดี๋ยวก็ไปฉลองศาลาแหมเหนื่อย ก็เลยโย่งขโยงโย่งโยะไป เอาพร้อมเดียวกั๋นจบ เอาละเนาะ อู้คนเดียวแอบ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 ก็บ่ม่วนเนาะ มีใผโทรเข้ามาอู้ตวย เวลาเหลือแหม 3 นาที ก็จะคืนเวลาเผื่อเปิ้นจะมีข่าวต้นชั่วโมง มีเพลง มีอย่างต่างๆ เน่อ ตุ๊ลุงก็ขอนำรายการจากญาติโยมไปก่อน ก้อยปะกั๋นในเจ๊าต่อไป กำเดียวหลังจากจบรายการตุ๊ลุงก็ไปฟังข่าวนะ จบข่าวแล้วในช่องของ 104 ก็ไปฟังรายการธรรมะเพื่อประชาชนพร้อมกับเพลงม่วนๆ จากต้านเจ้าอาจ๋ารย์พระครูธีระสุตพจน์ น้องก๋าง ช่วงนี้บ่ล่ำได้ปะได้เจอกั๋น ตางปู๊นก็เมาแป๋งฝาย น้ำจะหามีแป๋งฝาย บ่าเดี่ยวน้ำลงมาบั่งบั่งฝาย เอาอยู่บ่อยู่บ่ฮู้เน่อ ตางในวังก็เมาเตรียมงาน แล้วก็รายการต่อไปหลังจาก 8 โมงแล้ว ก็รายการเสียงจากชุมชนป่าแดงและสันทรายหลวง โดยน้องชายเล็ก พระครูสังฆบริหารธรรมนูญ หรือตุ๊ปี้เอ วัดสันทรายหลวง เป๋นลำดับไปเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง